আসরর নমাজর অক্তটা অলা গুরুত্বপূর্ণ অক্ত। যখন আল্লার বন্দার আল্লার বান্দিরে কবরো নিয়া থইবা, আর থইয়াও আইবা মাটি উটি দি ঘুরিয়া, সামান্য দূরই আইতে না আইতে, ফাড়ার তালি ফুনা যাইবো, অতখান দূরই আইতে না আইতেউ দুইজন ফিরিস্তা আইবা। কয়জন ফিরিস্তা? আবু জেহেল তো মরছে না নি? 70টা কাফিররে বদরর ময়দানো মারিয়া আনিয়া কুয়ার কান্দাত থইছইন। আর আল্লার রসুল গিয়া তাবুর মধ্যে অবস্থান করছইন, সাহাবায়ে কেরাম বেরিয়া লইয়া বওয়াত। অউ সময় আল্লার রসুলে কইলা না নি, "হে আমার সাহাবার দল, কে আছো তুমাতানর মাঝে এই মুহূর্তে গিয়া আবু জেহেলে কিতা করের দেখিয়া আইতায়?" সুবহান। আর এর আগে আবু জেহেলরে মাটিত ফুতাইয়া লইছইন দুই জোয়ানে, কম বয়সী দুই জোয়ানে। একজনর নাম অইলো মুআজ আর আরেকজনর নাম অইলো কিতা? মুআউইজ। অউ মুআজ আর মুআউইজ দুইওজনে কাফিররে জমিনো ফুতাইয়া থইছইন। সুবহানাল্লাহ। আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, বদরর ময়দানো যেমনে সফবন্দি অইছে, আমার দুইও সাইডে দুইজন পড়ছইন কম বয়সী, আমি ইতা দেখিয়া কইয়ার রে, আইজ মারেকাতুল আরা, ইসলামের ইতিহাসে সবচেয়ে বড় যুদ্ধ আজকে, আর আমার দুইও সাইডে কম বয়সী দুইজন। হায় রে হায়, আইজ যুদি সুঠাম দেহের অধিকারী দুইজন অইতা, তা অইলে আমারে কিছু সাহায্য করলা অনে। সুবহানাল্লাহ। খালি অখান তাইন ভিতরে ভিতরে পরিকল্পনা কররা, চিন্তা কররা। ডাইন সাইড থাকি ছোট ছেলে উঠিয়া কয়, "চাচা, আবু জেহেলগু দেখাইয়া দিবায়নি?" সুবহানাল্লাহ কও না। আব্দুর রহমান ইবনে আউফে কইন দে, "ইগি আবু জেহেল দি কিতা করতো, হুরুমুরু বেটা?" কইন দে, "বা তুমি আবু জেহেল দি কিতা করতে?" বলতে, "চাচা, হুনছি অগিয়ে মুসলমানরে আর ইসলামরে আর রসুলরে বেশি গালিয়ায়। আইজ যুদি লাগাল পাইলাই, হয়তো তারে দুজখো পাঠাইমু না, আমি বেহেশতো যাইমু।" আব্দুর রহমান ইবনে আউফে কইন, "দোয়াই আল্লার, তে তো দেখা যায় ফুক মরিচো জাল আছে। সাইজ ছোট অইলে কিতা অইলো? ফুক মরিচো জাল বেশ না নি বা, মাতো না, এমনে খালি দুমদুম অইগেলে অয় না।" হে, যেমনে ইখান কইছইন, কইতেউ কইলা রে বা দেখরায় নি, তে তো ই বাইচ্চার ভিতরে পুরা ইমানি জজবা আছে। অখান কইতে না কইতেউ বাম সাইডে যে বাইচ্চা এইন কইন বুলে, "তে চাচা, আবু জেহেলগু দেখাইয়া দিবায়নি?" অউ দুইওজনর এক কথা। এমন সময় বারইছে আবু জেহেল বদরর ময়দান পর্যবেক্ষণ করবার লাগি। আব্দুর রহমান ইবনে আউফে দেখাইয়া দিছইন, "অউ অইলো তুমার আবু জেহেল।" কইতে দেরি, বাজ ফাকির মতো দুইওজন উপরে পড়ি গেছে। ফুতাইলিছইন। হনো সেদাইয়া কাম, ফুতাইলিছইন। 70।